বেলায়তওয়ালা আলেম যিবা বেলায়ত ফাইয়্যে, ইবা মরি অমর। আলেম যিবা বেলায়ত ফাইয়্যে, ইবা মরিয়েরে, ইবার নাম ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি। ইবা আলেমও আছিল, ইবা বেলায়তও ফাইয়্যে। ইবা মরার ফরে অমর অই গিয়ে গই। বড় গরি হঅন। আঁরার হুজুর কেবলাত্তুন, আওলাদে রসুলত্তুন বেলায়তর খুশবু ফাইয়্যে, ইবার নাম শেরে মিল্লাত মুফতি উবাইদুল হক নঈমী রহমতুল্লাহ আলাইহি। মরার ফরে অমর অই গিয়ে গই। আঁরার বোয়ালখালীর মাওলানা ওসিউর রহমান আল মাইজভান্ডারী রহমতুল্লাহ আলাইহি। বেলায়ত যেত্তে হযরত কেবলাত্তুন ফাই ফেলাইয়্যে, মরার ফর অমর অই গিয়ে গই। এক্কান বড় গরি হঅ না। যারা বেলায়ত ফাই ফেলাইয়্যে, ইবা আলেম অক, বাঁল অক, মরার ফরে জিন্দা। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। এই যে বড় গরি হঅ না। অলি আল্লাহর মৃত্যু, উন একমাত্র সুন্নি অলত্তে আছে দে। শেরে বাংলার লই মুনাজারা গরিগিল দে, বাতেল অলে, ওয়াবি অলে। উন হনো এলমে কালামে হনো মিক্কা হম ন আছিল, কিন্তু শেরে বাংলা আছিল দে বেলায়তওয়ালা আলেম। অগুনও আলেম আছিল, কিন্তু ইতারা হঅদ্দে 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিহা বেদাত, জুলুস বেদাত, মাজারত যান বেদাত, ওরস যান বেদাত, মদিনা শরীফ যান বেদাত। এই বেদাত হইতে হইতে শেরে বাংলা হঅদ্দে যেগুন বেক বেদাত হইয়্যস বেগ্গুন জায়েজ। বেগ্গুন কি? জায়েজ। তুই যেগুন বেদাত হইয়্যস অমল অই, এগুন বেগ্গুন কি? জায়েজ। জায়েজ। তই আজিয়া শেরে বাংলা, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি, রাইতে 3টা বাজে গেলেও দে ইবাত আশেক অলে জিয়ারত গরের। গরের না? ওই মহতম যিবা বেদাত হইয়্যে, হত্তর আলেম। কিন্তু মরার ফরে টেঁরা ইয়ান তো গিয়ে গই। টেঁরা দিলে চাইরগান, ইয়ান নাই। বিদেশত্তুন হদুয়া মানুষ 3 বছর, 4 বছর বাদে আইস্যে। ওডা আঁরার মহতম মরিগিয়ে দে, ইবা হডে? হদে ইতার খবর ইন্দি আছিল, ইতার উদ্দি তো আর দুয়া দিয়া গেইয়্যে। ইতে হডে হই ন ফারি। ইতার উদ্দি আরো দুয়া দিয়া গেইয়্যে। তইলে যিবা বেলায়তওয়ালা তাইবো, ইবা মরণর ফরও অমর অইবো, রাইতে 3টা বাজে ইবারে কি গরিবো? জিয়ারত গরিবো, আশেক অলে খবর লইবো, ইবার খবর লইতো যাইবো। আর যিবা বেদাত হইয়্যে, ইবা টেঁরা উদ্দো তোয়াই ন ফাদ্দে। অইছে হঅন নি? টেঁরা উদ্দো। এত অরমলই আছিল কিন্তু টেঁরার খবর নাই। নাই। জায়েজ হইতো না। ইবা 3 মাস, 4 মাসর খবর লইতো, ফাতিহা দিতো, জিয়ারত গইত্তো, ওরস গইত্তো, ইবারে জিন্দা লাইগতো। অইছে হঅন নি? হনো বিরক্তি লাইগ্যে না? না, না। এই গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, আঁই কি হইতাম যে ঘর আগে দে। হন মানুষ উগ্গা আরা ফুয়ানা আরা ভিজে। হ, আরা ফুয়ানা? মানে হদ্দুর ভিজে নে, হদ্দুর ফুয়ানা। দুঁরি দুঁরি আইয়ের। গাউসে পাক রাদিয়াল্লাহু ঘর আগে দে দূর ফইজ্জন্ত আইস্যে। ওবা অনে আব্দুল কাদের জিলানী নে? হদে অয়। 9 বছর। কিল্লাই আইস্যো দে? হদে অনর আব্বা সালে জঙ্গি রহমতুল্লাহ আলাইহি তো মারা গেইয়্যে। হদে অয়। হদে আঁর বাফর বড় আরজু আছিল দে অনর বাফর দিয়েরে জানাজা ফরাইবাল্লাই। সালে জঙ্গি রহমতুল্লাহ আলাইহি দিয়েরে কি ফরাইতো? জানাজা ফরাইতো। বড় আলেম আছিল সালে জঙ্গি রহমতুল্লাহ, বগদাদর কেন্দ্রীয় মসজিদে জুমা ফরাইতো দে। সুবহানাল্লাহ। গাউসে পাক রাদিয়াল্লাহুর আব্বাজান বগদাদর কেন্দ্রীয় মসজিদে কি ফরাইতো? হদে অনর আব্বা দুনিয়াত্তুন তো ফর্দা মোবারক গইল্লো, কিন্তু আঁর বাফর ওসিয়ত আছিল দে অনর আব্বা দি কি ফরাইবো? এহন আঁর আব্বা মারা গেইয়্যে, আওলাদ হিসাবে অনে আছো। এহন জানাজা হনে ফরাইবো অনে হঅ, গাউসে পাকরে হদ্দে। ইবা হদ্দে আঁই তো নাবালক, 9 বছর। 9 বছর আঁই এহন কি? আঁই তো অনর বাফর জানাজা ফরাইত ফাইত্তাম ন। জানাজার বার বজ্জা আঁর চাচারে দি ফেলাইলাম। মুফতি সাবরে, ইবার হাছে যঅ, বড় গরি। সুবহানাল্লাহ। ফিছর গুনর লই আঁর লই কি মামলার খস আছে না? বড় গরি হঅ না। উন যত হইবে গুনা মাফ অইবো দে। আঁর চাচার হাছে যঅ, ইবা এহন গেল গই ঘরত। ইবারে হই যঅ, তোঁয়ার বাফর যেত্তে আশা আছিল, তোঁয়ার বাফর আশা ইয়ান ফুরাইবাল্লাই তোঁয়ার বাফর জানাজাত আঁই গাউসে পাক আইর। তুঁই আঁর চাচারে হইয়েরে যঅ গই। ওই মানুষ চাচারে হইয়েরে গেইয়ে গই, আসরর ফরে জানাজা অইবো, গেইয়ে গই। ইন্দি গাউসে পাকর লই হতা অইয়্যে দে চাচায় তো ন জানে। চাচায় আজি ফারি জুব্বা মুবারক ফিন্দিয়েরে, লাডি মুবারক লইয়েরে, এহন ন মাতর কা? বার অইয়্যে। গাউসে পাক এহনো কি? ন মাতর কা? ঘর আকের। চাচা, অ ফুত, কি হদ্দে? হডে যাইতে লাইগ্গন দে? হদ্দে জানাজা ফরাইবেল্লাই, এক্কান আসরর ফরে জানাজা ফরাইবেল্লাই। হদ্দে ইয়ান আঁর বাফর অসিয়ত, অসিয়ত গরাইন্না আছিল বলে। তই তাঁরে হই গেইয়ে তো, আঁই চাচায় ফরাই দিয়ে আইয়ে না। হদ্দে অনে ফরন ইয়ান আঁই মানা ন গরির তো, কিন্তু ইয়ান তাঁত্তু যা ফরিবো। সুবহানাল্লাহ ন। ইয়ান তাঁত্তু যা ফরিবো। হঠাৎ গরি চাচা চিন্তাত ফরি গেল গই। ইবা বেলায়ত অলা অলি, ইবা মা দরজাত অলি। জানাজাত যাইয়েরে হন ঘটনা ঘটা? যিবা হুজুররে ন চাইয়েরে আই গেইয়ে গই। মাদ্রাসার হুজুররে ন চাইয়েরে আই গেইয়ে গই। হুজুররে হইয়ে দে ফোয়ারে চাইয়ো, হুজুরে 24 ঘন্টা আঁর ভাইফুতর ফিছে দুঁরের। কিয়ত বাজাইয়ে হইত ফাইত্তাম ন। তই ইবা হদ্দে জানাজাত যাইয়েরে কি গরি ফেলা হোয়া ন যা। অ ফুত, অ ফুত, অ ভাইফুত, যিয়ান গইত্তে লাইগ্গো ইয়ান গম আছে নি, ঠিক আছে, ইয়ান গরো। হদ্দে না, যা ফরিবো। আঁত্তু যা ফরিবো। আঁর বাফ থাইকলে আঁরে ফেলাই কি যাইত ফাইত্তো না, ফেঁচত ফেলাইয়ে। আইচ্ছা অ ফুত, বুইজ্জি অ ভাইফুত, ঘরত যাইয়েরে জামা ফরো, এনে আত মোবারক দি ঘর এগুন কি গরি ফেলাইল? কা হঅ না? ঘর মোবারক মুছি ফেলাইল। ঘরত যাইয়েরে হদ্দে মারে হদ্দে উগ্গা জামা দঅ। কিয়া? হদ্দে চাচার লগে জানাজাত যাইয়ুম। মায়ে হদ্দে অ ফুত, ইবা তোঁয়ার আব্বা ন, ইবা তোঁয়ার চাচা মুফতি সাব, মাথা বড় গরম, মাতাইলে মাতিবি, ন মাতাইলে ন মাতিবি। আইচ্ছা অ মা, ঠিক আছে, মাইত্তাম ন। হসর ফিন্দাই দিয়ে, চাচারে আঙ্গুল ধরিয়ে, অ চাচা আঁডো, চাচায় হদ্দে ন আঁডো, এইসো। কিয়া ন আঁডির কিয়া? হদ্দে অ ভাইফুত, এক্কান শর্ত দির, জানাজাত যাইর, আঁই মাতাইলে মাতিবে, ন মাতাইলে ন মাতিবে। গাউছে পাকে হদ্দে মায়েও হইল দে হতা ইয়ান, চাচায় হইল দে হতা ইয়ান। আঁই কি কিছু হই নি? এইসো। ভাইফুত, গাউছে পাক রদিয়াল্লাহু হদ্দে, আইচ্ছা চাচা ঠিক আছে। গাউছে পাক হদ্দে জাগাত গেলে ন হইয়ুম। কিয়ন নঅর, ইতার কিল্লাই ঝামেলা গরি। গেইয়ে গই চাচার লগে, যাইয়েরে জানাজার মাঠর মইধ্যে ফোঁইছ্যে। ফোঁছিয়েরে দেখেদ্দে মুয়াজ্জিনে আসরর আজান দের, লাশ আইয়ের, হঅ। ইন্দি লাশ আইয়ের, এক্কান বেয়াগ্গুনে মাতিলে গম লাগে এরি। সামনের মানুষ্যুন বেটাই ঠান্ডা মারের। ঠান্ডা এক্কানা মাতিলে গম লাগে এরি। বউঅল্লা হইজ্জা অইয়ে না? তোরা ন মাতর কা? এই মাতিলে গম লাগে এরি। ন বুঝস, সামনে ইলেকশন না, বল্লাই দে। ন বুঝস? হস ন দে, হইলে গম লাগে এরি। আল্লায় বুঝিবার তৌফিক দান গরক। ইবা আওয়াজ বাড়াইবার দোয়া গরিবি। তইলে আইয়্যোন ভাই অল, মুরুব্বি অল, চাচারে লই গেইয়ে, লাশ আইয়ের হঅ না? আসরর আজান দের। লাশ আইয়ের, মানুষ ফুরাই গেইয়ে গই মাঠত। গাউছে পাক রদিয়াল্লাহ লাইটর ঢুইক্যা চেহারা মোবারক জ্বলের, হঅ না? আরো বড় গরি হঅ। জ্বলের। গাউছে পাক রদিয়াল্লাহ মাথা মোবারক ঘুরাইয়ে, ন বছর গিয়ে। অ চাচা, হদ্দে কি? লাশও আইয়ের, আজানও দের। হইয়ান আগে গরিবেন? হদ্দে অই তো মাতি ফেলাইয়স। তুই ন বছর গিয়ে, তোঁয়ার উদ্দি আসরর নামাজও ফরজ ন অয়, জানাজার নামাজও, মাতিলা কা? হদ্দে হই চাইলাম দে এরি। কা হই চাইলাম দে এরি। অ বউ, অ ফুত, আরে আল্লাহ, জ্বালাজ্বালি ন গরিস। আগে আসরর নামাজ অইবো, তারফরে জানাজা অইবো। আইচ্ছা, ঠিক আছে। ওবা হাজেরানে মুসল্লি, চাচায় হদ্দে, যা আইস্যো, আসরর নামাজ ফরজ, হঅ আসরর নামাজ? ফরজ। আগে যাইয়েরে বেয়াগ্গুন আসরর নামাজসান ফরি ফেলো, লাশর গা লাশ থহক, লাশর গা লাশ থহক, আসরর নামাজসান ফরি ফেলো, চলো। গাউছে পাক রদিয়াল্লাহু হদ্দে, অ চাচা, ন মাতি ন ফাইল্লাম, আইস্যো। আবার কিল্লাই মাতদ্দে অ ভাইফুত, বেয়াগ্গুন যে ফুরি হোঁচাই লই যাইতে গেলে এগ্গুয়া মরা হনে সই দিবো? বেয়াগ্গুন যে মসজিদত যাইতে গই হইলে, মরা ইবারে সই দিবো হনে? চাচায় হদ্দে অ ফুত, অ ফুত, আঁই মুফতি ন না, আঁই এনা ফতোয়া দিয়ুম, তুই মাতর কা? এইসো। ইবা মরিগিয়ে দে, ইবার দায়িত্ব ন তো। এইসো। ইবা মরিগিয়ে দে, ইবার হনো মিক্যা যাইতো ন। গাউছে পাক রদিয়াল্লাহু হদ্দে, ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে। উগ্গা মানুষ অইলে থিয়া গরা ন ইবার সম্মানার্থে। উগ্গা মানুষ অইলে সাইকেল দি। চাচায় হঠাৎ গরি হদ্দে, এডে কিয়ো থিয়াইতো ন, তোঁয়াত্তু গম লাইলে তোঁয়ার উদ্দি আইজো নামাজ ফরজ ন, তুঁই থিয়াই থাকো গই। গাউছে পাক হদ্দে, ইয়ান হঅন নি চাই লই দে। ইয়ান হঅন নি চাই লই দে। বেয়াগ্গুন তো চাচায় তো এদ্দুর মাথা দিত ন ফারে, ইবা তো বেলায়তওয়ালা, ইবা তো ইমামুল আউলিয়া, ইবা জগতর উগ্গা ন না, ইবা ফর্দা খুলাইন্না ন না। উচ্চস্বরে বলুন সুবহান। চাচা কি করলেন? মুফতি সাহেব সবাইকে নিয়ে মসজিদে চলে গেলেন। গাউছে পাক রাদিয়াল্লাহু তাআলা আনহুর জিম্মাত লাশ ইবা এহন গাউছে পাক রাদিয়াল্লাহর জিম্মার মইধ্যে লই গিয়ে, 9 বছর বয়স চলের দে, হাইট্টা ধরি লইয়ে। মুসল্লি বেয়াগ্গুন তকবিরে উলা, নামাজে যেত্তে নিয়ত বাঁধি ফেলাইয়ে, তহন শুরু গইল্লো দে হতা। উচ্চস্বরে বলুন। ডাক মাইল্লো, ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى السلام. আঁর হতা উন অনরা বেগ্গুন স্বাভাবিক নিয়মে বুঝিত লাইগ্গো না? আইয়ন, বেয়াগ্গুন নিয়ত বাঁধি ফেলাইয়ে, গাউছে পাক ইবা নিজর আতে লেইক্কে দে ফরগি দে ইবা, কসিদা হঅ দে এরি। কসিদা, জি। ইবা কেউ লেইক্কে দে ন, ইবা গাউছে পাক রাদিয়াল্লাহু নিজর আতে লেইক্কে দে। ولو ألقيت سري فوق ميت। মঅতারে ডাক মাইল্লো দে, ও মঅতা, আঁই বেলায়তর নজরে তুঁই মুর্দারে হইদ্দে, জিন্দা অই যঅ, قم بإذني। ইবা সাধারণ হনো ব্যক্তিয়ে ডাক দিতেছে না, এটা ডাক দিছে ইমামুল আউলিয়া। তুই জিন্দা অ। বান খুলি ফেলাইল, মুখুদি ফেঁচাই দিয়ে দে বান ইবা কির গি? চেয়ারা ওপেন গইল্লো, চোখ খুলি ফেলাইলো। ওবা, তুঁই আঁরে চিনো না? ন চিনি। مولا علی کے آنکھ سے پیارے ولیوں کے سردار۔ মুর্দারে বুঝাই দেদ্দে, আঁই মওলা আলী শেরে খোদার বংশর রক্ত একজন। যিবা মরারে জেঁতা গরে, জেঁতারে মরা গরে। أنا مدينة العلم وعلي بابها। নুরুন্নবী এলমের শহর, এই শহরের একটা দরজা আছে, সেটা হলো হযরত আলী। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। মারহাবা। مولا علی کے آنکھ سے پیارے ولیوں کے سردار، سب سے سوئے باغ جگا دو بغداد کی سرکار۔ سارا جہاں کوئی نہیں ہے، سارا جہاں کوئی نہیں ہے غوث پیارے حسین، غوث اعظم دستگیر اللہ غنی۔ আঁরে এক ফিস বানাইয়ে দে আল্লায়, এইল্লে মরা অলর লয় হতা হইবল্লাই। আঁই আব্দুল কাদের। বড় গরি ন হইলা দে। চিন্নো না? চিন্নি। كراما كاتبين يعلمون ما تفعلون। দুই হাঁদের দুই ফেরেশতা মুনকির নকির কেরামান কাতিবিন। দুনুজনরে আঁই গাউছে পাকে দেখির, কিন্তু তুই ন দেহর। উগ্গুয়ায় সোয়াব লেখে, উগ্গুয়ায় গুনাহ লেখে। আমি গাউছে পাক দেখতেছি, দেখতেছি তোমার সোয়াবের থেকে গুনার ফাল্লা। এইল্লে অইয়েরে তুই কবরত যর গই দে, এহন তো তুই মুনকির নকিরর আতত ধরা খাই যাবি গই। আঁই চিন্তাত ফরগি দে, আঁই ইমামুল আউলিয়া গাউছে পাক আইয়েরে কেনে এই মানুষ জাহান্নামত যাইবো? ইয়ান তো আওলাদে রসুল বরদাশত গরিত ফাইত্তো ন। ইয়াল্লাই দুনিয়াত থাইকতে তোর লয় আঁর লয় ফায়সালা গরি ফেলাই দে। কারণ তুই অসিয়ত গরি গেছস দে আঁর বাফর দি কি ফরাইবাল্লাই? জানাজা ফরাইবাল্লাই। তোর লাশ আইয়ের দে, তাই খবর লই ফেলাই। তোর তো সোয়াবত্তুন গুনাহ বেশি। ইমামুল আউলিয়া তশরিফ আইন্নে, তো এহন কেন গইত্তাম? সকারাতর টাইমত আজরাইল দেইক্কস না? চোগে দেইক্কি। গুনাহ সোয়াব দেইক্কস না? হদে ইয়ানো দেইক্কি। সোয়াব বেশি না গুনাহ বেশি? হদে গুনাহ বেশি। তই আল্লার হাছে তওবা গইত্তাম চাইলাম, হদ্দে তওবা বন্ধ অই গেইয়ে গই। যারা আজরাইলরে দেকি ফেলাইবো, ইতার তওবা? ইতা হঅ না? সাকারাতর টাইমত তওবা কি অইয়ে? বন্ধ অই গেইয়ে গই। তে এহন কেন অইবো? হদ্দে আল্লার হাছে শেষ ফরিয়াদ গরগি, ও খোদা, তওবা বন্ধ অই গেইয়ে গই, কিছু গরিত ন ফারির, মাফ চাইলেও আর কবুল অইতো ন। এতদিন আজান্তাত আন্দেকাত যুদি এবাদত গইত্তাম, সোয়াব বাড়ি যাইতো গই, হম অই গেইয়ে দে। আল্লাহ, তওবা কবুল ন গইল্লে এক্কান ফরিয়াদ গরির। আল্লাহ, আমার জানাজার মইধ্যে এমন একজন ব্যক্তিকে এনে দাও, যার উছিলা আমার জীবনের গুনাহ মাফ হয়ে যাবে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ গাউসে পাক ইবা আঁরার সাহারা ন না? ইয়া সাহারা অই গেইয়ে দে ন? مریدی لا تخف کہہ کر تسلی دی غلاموں کو، دی غلاموں کو، ہمیں دو تک رہے بے خوف بندہ غوث اعظم کا۔ خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ سبحان اللہ۔ إنما الأعمال بالخواتيم. শেষ ভালা যার? আঁর নবীয়ে হদ্দে শেষ ভালা যার। আর কি দিবি, গুনা লই বাড়ি যাবি নে, শেষ কাম অইলে গইচ্ছো না। কি গইত্তাম? ওই আঁর চাচা নিয়ত বাইন্দি মসজিদত। আসরর নামাজত ফেরেস্তার লত বদল চলে। ফেরেস্তা ডেইলি দুইবার আইয়ে, একবার ফজরত, আসরত। উন নাম লেখি লই যাইবো, মুসল্লি হারে ফাইয়ে, শেষ নামাজ যুদি নামাজত ফাই ফেলায়, ইতারে কি দি ফেলাইবো? বেহেস্ত। যা, তোর জিম্মাদারি আঁই লই, তুই যাইয়েরে এই আসরর নামাজত এক্কানা নাম্মান তুলি আগই। সুবহানাল্লাহ। এ হাইত্তাত্তুন মরা আঁড়াই দে। ইবার নাম হুজুরে গাউসে পাক। ইবার নাম ইমামুল আউলিয়া। বড় গরি হঅ না। গেইয়ে। ইবা আলা হজরতে হদ্দে, ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، مردہ کو زندہ ہے وہی تمہاری ذات۔ মরারে জেঁতা গরন, জেঁতারে মরা গরন। 12 বছরর কিস্তি দুলা তানজামা ডুবি গেইয়ে দে, 12 বছর বাদে তুলি দিয়ে দে। ইবার নাম হুজুরে গাউসে পাক। হুজুর অলত্তুন ন, হ বছর বাদে? 12 বছর বাদে। মরারে জিন্দা গরি দিয়ে। দুলা তানজামা বটুর দোয়া জাঁজ তুলি দিল দে। ইবার নাম? সুবহানাল্লাহ। যা, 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 নিয়ত বান গই, আঁই আছি। হুজুর আইদ্দে না, তকবির দঅ। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লামা হাসান রেজা আল কাদেরী সাহেব। জিন্দাবাদ। আলহামদুলিল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মারহাবা হন না, মারহাবা। আল্লাহু আকবার। শুকরিয়া, আজিয়ার মাহফিল কবুল। বড় গরি হঅ না। সুন্নি জামাতের অহংকার, অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত। বাংলার রন্ধ্রে রন্ধ্রে যার বিচরণ, আল্লামা হাসান রেজা আল কাদেরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। আমিন কও না। আমিন। সুন্নি জামাতের এক এক আলেম, এক এক রত্ন, এক এক ফুলের এক এক ঘ্রাণ। ঠিক নে? এক্কান বড় গরি হন না। এখন সুন্নি জামাত এক, অনৈক্য নাই। সুন্নি জামাত, হঅ না বড় গরি। প্রত্যেক দরবার এক, সুন্নি জামাত। আঁরা বেগ্গুন আহলে সুন্নত ওয়াল জামাত। 73 দলত 72 দল ঠগ, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল হক, ইবার নাম আহলে সুন্নত ওয়াল। তুই যে দল গরিবে গর, কিন্তু আওলাদে রসুলর দলত, নবীর দলত, অলি আল্লাহর দলত গলা ফরিবো। তইলে এ হতান হই ফেলাই না। ইক্কু চঅ। নিয়ত বাইন্দে না? সালাম ফিরাইয়ো বাইমা নাই স্যার। মুসল্লি অল গেঁড়ি গুরে হদ্দে, "হুজুর।" হদ্দে কি? মরা তো হাইট্টে ন দের। মরা তো হাইট্টে। এডে অনর ভাই ফুতরে না দেখি। চাচায় হদ্দে যিয়ান বাড়িত্তুন ভাবি আইস্যি, ইয়াত্তুন বেশি গিয়ে গই। চাচা খুব দ্রুত বেগে আইয়েরে গৌসে পাক রাদিয়াল্লাহুর আত মুবারক ধইর্যে। হদ্দে চাচা, এন্ডে বেগ্গুন মানুষ, বারের মানুষ। আঁরা দুনুজন চাচা ভাইর ফুত। জোরে গরি ডাকও নইদ্দো, দরে গরি চাপও নইদ্দো, হইছো? জোরে গরি ডাকও নইদ্দো, দরে গরি। তো চাচায় হদ্দে জোরে ডাক দিলে কি অইবো? হদ্দে এডে যা জানাজাত আইস্যে বেগ্গুনরে উত্তর দইন গরা যাইবো। চাচা হদ্দে বাগত আঁইও ফরগি। যিবা হাইট্টের গো আঁড়াই দিয়ে না, আঁরা আঁড়াইতে দেরি অইতো ন। তই দরে গরি চাপ দিলে কি অইবো? হদ্দে কবরস্থানত যেগুন মরা আছে বেগ্গুনরে তুলা যাইবো। বড় গরি হঅ। ইবার নাম অইলদে হুজুরে গৌসে পাক রাদিয়াল্লাহু। বড় গরি হঅ। আজিয়ার মাহফিল কমিটি কবুল, ধন্য। ইয়ং, হ্যাঁ? দিয়ং, নাম বড় সুন্দর। উন্দি এক্কান, ওই ডবল মুড়ি ন, গিয়ার ইন্দি। ও, ইন্দি হন জাগা ওডা? দেনাডে ইন্দি থানা এক্কান আছে দে ইন্দি না? ডমলমুড়ি থানা, এডে এক্কান কমিটির নাম দিলাম দে ইন্না লিল্লাহ কমিটি। আঁই হইদে আর মরা ফইত্তো ন, তোরা শুরু গরি দিয়ো সিন্দিত্তুন। ইন্না লিল্লাহ কমিটি। আইয়া, ডমলমুড়ি ইন্দি দিলাম দে ইন্না লিল্লাহ কমিটি। আঁই হইদে হা, তোরার মাহফিলত আইলে তইলে ইয়ানত্তুন তো হাম গরি আর তো মিলাদত আইয়ন ফইত্তো ন। ইন্না লিল্লাহ কমিটি বলে। আঁর তো ইয়ান না জীবনত হনো মিক্কা ন ফাইতো এই নাম ইয়ান। যাক, অনরারে দেখি খুশি অইলাম। আলহামদুলিল্লাহ, আঁরার হুজুরর তশরিফ আইন্যে। এই এভাবে সুন্নিয়তল্লাই রাইত দিন বিচরণ গরদ্দে, সুন্নিয়তরে জিন্দা রাখিবেল্লাই, ভাই বেয়াগ্গুনরে এক গরিবেল্লাই, আজীবন হই গেইয়ে। আজীবন হই গেইয়ে এ হাসান রেজা আল কাদেরী, মাদ্দাজিল্লুহুল আলী, তোঁয়ারা হালা ধলা ইয়ান ন চাইয়ো, আঁর রসুলর মহব্বত হনে গরের, আঁর নবীরে সালাম হনে দের, ইবারে বুকত টানি লও। তো আলহামদুলিল্লাহ, এত বছর ফরে আঁরা বেগ্গুন এক অই নে? এক্কা বড় গরি হঅ না। আল্লায় এই ঐক্যর মইধ্যে যেন কিয়ামত ফইয্যন্ত বহাল রাখে মতো আল্লায় তৌফিক দান গরো। আঁরার বোয়ালখালীর জবিনত উগ্গা আঁরার হুজুর, কি নাম? মৌলানা, বড় গরি না, আবু নাসের জিলানী ষড়যন্ত্রমূলক যে গ্রেপ্তার গইল্লো, অতি দ্রুত যেন তাঁরে মুক্তি দে মতো আল্লাহ সেই তৌফিক দান গরো। গায়েবত্তুন যেন মদত অয়, হুজুরে গৌসে পাকর বেলায়তর ক্ষমতা দি আল্লায় যেন তাঁরে মুক্তি দে মতো আল্লায় তৌফিক দান গরো। আঁরার ফরিবার ফরিজনত যারা অসুস্থ আছে আল্লাহ সুস্থতা দান গরক, কিয়ার ফরিবারত অশান্তি থাইলে শান্তি দান গরক। এই কমিটির ভাইয়েরা দীর্ঘদিন এই মাহফিলল্লাই অক্লান্ত পরিশ্রম গরিয়ে এই মাহফিল্লান সাজাইবেল্লাই আল্লায় খুব পুরজোশ ভাবে সাজাইয়ে এবং মানুষও ভরপুর। আল্লায় কমিটির সমস্ত ভাই অলরে কবুল গরক। দেশে প্রবাসে, দেশে প্রবাসত যারা টিঁয়া ফইসা দিয়ে মাহফিলরে সৌন্দর্য বাড়াইয়ে, আল্লাহ বেয়াগ্গুনরে সুন্দর জীবন আল্লাহ নসিব গরক। আমিন। আঁর লাইও দোয়া গরিবেন, আঁর বাজান হাসান রেজা আল কাদেরীর লাইও দোয়া গরিবেন, আল্লাহ জান মাল যেন বাতেল ফেরকাত্তুন যেন হেফাজত গরে। আমিন। কারণ আঁরার দুশমন বাড়ি গিয়ে গই। ইয়াল্লাই যেন আঁরা হেফাজত গরে মতো আল্লাহ সেই তৌফিক দান গরক। আমিন।